어. 야 얼마 안 되네. 야 이거 개 비싼 거라고. 3.5톤이라고 진짜. 야 3.5톤. 야 이거까지 다 싣고 왔잖아. 야 들어봐. 이거 1kg. 아니 뭐 1kg. 야 요거 들어보라고. 500kg이라고 500kg. 100kg도 안 되네. 아니야. 이렇게 참나무야. 이거 잘 탈 거야. 내가 브레이크 하나 쳐볼게. 너 얼굴 올라가 되지? 올려야지. 안 돼. 믿지 마세요. 자 여러분 안녕하세요, 리틀 포크맨입니다. 자 오늘 컨텐츠는 제 친구가 이제 나무가 필요하다 그래서 나무 운반을 해주는 거를 찍으면서 굴삭기가 이제 땅만 파는 게 아니라 집게 작업도 하거든요. 상차하고 하차하고 해야 되는데 오늘은 그 나무 운반을 하는 겸 그 컨텐츠를 한번 찍어볼까 합니다. 일단은 나무실로 가시죠. 자 이렇게 도착했습니다. 지금 앞에 보시는 게 이제 봉투 5톤급 트랙 굴삭기인데 이건 특수 굴삭기예요. 상판하기 더 수월하게끔 제작이 된 거죠. 주로 산을 타면서 나무 작업을 하는 그런 굴삭기입니다. 이렇게 가파른 데를 타다 보니까 이게 더 보강을 해요. 트랙을 이런 식으로 더 보강을 합니다. 더 뾰족하죠. 이렇게 하나를 더 대거나 그래야지 더 안 미끄러지고 더 수월하게 비탈길에서 작업을 하기가 용이합니다. 집게도 회전 집게 이걸로 찝어서 상차를 해줍니다. 이거 아직 형님 안 오신 것 같은데 좀 기다렸다가 저도 상차를 하도록 할게요. 인형뽑기 잘하겠다. 자, 여러분 실는 거 보시니까 어때요? 근데 저분들은 집게를 자기 손 다루듯이 이렇게 다룹니다. 근데 실질적으로 저렇게 벌목하는 걸 실제로 보면은 대박이에요. 그 엄청 가파른 사면이나 진짜 경사같이 이런데도 거기 서갖고 나무 다 내리시고 이렇게 하는 거 보면 대박입니다. 저는 그래서 벌목하시는 분들이 대단하다고 생각해요. 장비 중에서 제일 난이도가 높지 않나. 대신에 단점이 집게 작업하시는 분들은 집게 전문이다 보니까 집게 작업에 능숙합니다. 물론 둘 다 잘하면 좋지만 여기는 친구가 운영하고 있는 클라이밍 아시죠? 여러분 남벽 등반하는 실내 클라이밍장을 운영하는 곳이거든요. 원주에서 제일 크게 만들었습니다. 지금 위치는 댓글로 남겨드릴게요. 아 이 새끼 홍보해주는. 일단은 나무를 내려야 되거든요. 이거를 주차해 놓고 나무 내립시다. 가시죠. 자 이게 저도 처음 해보거든요. 일단 두 가지를 해볼게요. 일단 나무 실어온 걸 여기다가 잘 내려놓고 그리고 뿌레카로 나물 패는 작업을 하도록 하겠습니다. 뿌레카로 이렇게 팰 거예요. 다 여기다 앞에다 쌓아 놓을 거니까 요거를 다 치웁시다. 일단 어떻게 세워 놓을까. 그냥 다 내려야겠다. 나무는 많이 찝으려고 그러면 힘들어요. 앞에다가 하나 놔두고 굴러 내려갈 수 있으니까 굵은 거부터 밑에다 놓도록 하겠습니다. 굴러가지 마. 문 열어야겠다. 야 이게 나무가 생각보다 어렵네. 재밌네. 다 찝나? 자 이렇게 간단하게 내려봤고요. 이제 요 남은 통나무들 이제 뿌레카로 다 패줄 거예요. 그냥 이렇게 무더기로 쌓아놓죠. 뭐 알아서 하겠죠. 뭐. 기존에 저 도끼로 일일이 패는 거를 우린 뿌레카로 해볼 예정입니다. 잘 될지 모르겠네. 일단 해봅시다. 자, 일단 저도 처음 해보는 작업인데 우선은 팰 나무 몇 개만 실험 삼아서 꺼내서 한번 해보고 안 되면은 말고 이거 다 꺼내놨는데 다 안 되면 어떻게 해요, 그죠? 그냥 집게로 패볼까? 요걸로 패볼까? 요걸로? 안 된다. 되나? 네. 뿌레카로 패도록 하겠습니다. 이게 다 된 거야? 야 얼마 안 되네. 야 이거 개 비싼 거라고. 3.5톤이라고 진짜. 야 3.5톤. 야 이거까지 다 싣고 왔잖아. 야 들어봐. 이거 1kg. 아니 뭐 1kg. 야 요거 들어보라고. 500kg이라고 500kg. 100kg도 안 되네. 아니야. 이렇게 참나무야. 이거 잘 탈 거야. 내가 브레이크 하나 쳐볼게. 너 얼굴 올라가 되지? 올려야지. 안 돼. 믿지 마세요.
자, 오늘 한번 친구네 부탁으로 나무를 패봤는데 나쁘진 않네요. 1시간에 이만큼 합니다. 그리고 여기다 이렇게 차곡차곡 쌓아놓고 아까 씻었던 거는 뭐 이렇게 하고 이렇게만 해주면 되겠죠 뭐. 근데 이 협상을 어떻게 해봤냐면 여기 다니는 3개월 건이랑 요거랑 바꿨습니다. 타당한가요 여러분들? 댓글로 남겨주세요. 타당한지 안 타당한지. 뭐 오늘 영상은 간단하게 여기까지. 안녕.